갈라디아서 2장 20절입니다. 잘 아는 본문이죠. 20절 보기 전에 16절에 보면 사람이 어렵게 되는 것을 율법의 행위로 말미암이 아니요 오직 예수 그리스도를 믿음으로 말미암은 줄 알므로 우리도 그리스도 예수를 믿나니 이는 우리가 율법의 행위로서가 아니고 그리스도를 믿음으로써 어렵다함을 얻으려 함이 아니라 율법의 행위로는 어렵다함을 얻을 육체가 없느니라. 20節を読む前にまず16節にしかし人は立法の行いによっては義と認められる。ただキリストイエスを信じる信仰によって義と認められるということを知ったからこそ私たちもキリストイエスを信じたのです。これは立法の行いによってではなくキリストを信じる信仰によって義と認められる。 본래 그 구원받는데 여러분들이 한 100억씩 내면 열 잘 믿겠죠. 근데 もし例えばよく信仰があるものに 근데 100억 내도 구원 못 받습니다. 100億を払って救われるなら 그래서 하나님이 안 받는 겁니다. 実は100億払っても 그걸 信仰はなくなってしまう 부식한 말로 공짜라고 합니다. だから神様は私たちに何の値なし 그럼 진짜 공짜인 줄 알아요. それこそ無知の表現ではあるんですけれどもただでもらった 그걸 성경이 그걸 보고 은혜라고 합니다. でも聖書はそれを恵みと 여러분이 表現してい 모든 ます 것 다 가져도 사단 이길 수 없어요. 皆さんは全てのことを所有したとしてもサタンに打ち勝つことはでき 재앙 ません 막을 수 없어요. 災いを務めることもできないのです 그래서 여러분이 거짓말하지 않고 스스로에게 거짓말하지 않으면 역살나게 됩니다. なので私たちは嘘をつかず自ら自分自身にも嘘をつかないものになる 17절에 보면 만일 우리가 그리스도 예수 안에서 어렵게 되려 하다가 죄인으로 드러나면 그리스도께서 죄를 짓게 하는 자냐 결코 그럴 수 없느니라. 17節にしかしもし私たちがキリストにあって義と認められることを求めるなら私たち自身も罪人であることが分かるのならキリストは罪の女性者なのでしょう 만일 내가 헐었던 것을 다시 세우면 내가 나를 범법한 자로 만드는 것이라. けれどももし私が前に打ち壊したものをもう一度立てるなら私は 내가 율법으로는 답 나왔죠. 두 개 의문스러운 게요. 내가 율법으로 말미암아 율법에 대하여 죽었나니 이는 하나님에 대하여 살려 함이라. 19節また答えが出ています。しかし私は神に生きるために立法によって立法に死にました。 20절 같이 읽겠습니다. 20節一緒に読んでいきたいと思います。 내가 그리스도와 함께 십자가에 못 박혔나니 그런즉 이제는 내가 사는 것이 아니요 오직 내 안에 그리스도께서 사시는 것이라. 이제 내가 육체 가운데 사는 것은 나를 사랑하사 나를 위하여 자기 자신을 버리신 하나님의 아들을 믿는 믿음 안에서 사는 것이라. 아멘. 이 갈라디아 2장 20절은 많은 의미를 두고 있습니다. 근데 오늘 우리가 응답받기 위해서 몇 가지를 꼭 봐야 되겠습니다. 이 갈라디아 2장 20절에는 두 가지 나가 나옵니다. 그리스도 안에서 십자가에 못 박혀 죽은 나입니다. 절대 불가능합니다. 그래서 하나님이 우리와 함께 구원하시고 그리스도를 주신 겁니다. 그렇다면 절대 가능한 겁니다. 그래서 여러분들이 기도 응답을 받는 법에 두려워하지 말고 절대 불가능 현장, 절대 불가능한 것을 한번 보세요. そこで祈りに応えられることを皆さん恐れることなく絶対に不可能な現場を見てみてください。 여기에 굉장한 것들이 다 들어있습니다. 이것 때문에 그리스도 십자가 졌으니까요. 이것 때문에 하나님이 우리를 부르신 거니까요. 그래서 응답받고 한번 그게 문제가 아닙니다. 우리 힘으로 절대 할 수 없는 것을 하나님께서 하시기 때문에 오늘 이 부분을 보는 겁니다. 그래서 우리는 또 가난할 때도 있잖아요. 그러니까 언론 생각하면 아무것도 할 수 없다고 생각됩니다.
でもパッと見た時には何もできないというふうに思うかもしれませんけれども、 저는 그때 최고 응답받았습니다. でも私はその時最高の答えを受けました。 학생 때 가난하잖아요. 나 그때 최고 응답받았어요. 学生の時に可能だと思いますけれども、その時に最高の答えを受けました。 왜냐하면 그때 절대 가능을 본 겁니다. なぜならその時絶対可能を見たからです。 그래서 이 렘넌트 7명을 봤어요. レムナント7人を見てみてください。 다 설명할 수 없습니다만은 이 많은 렘넌트 중에서 우리는 자꾸 요셉 얘기 많이 하는 이유가 제일 처음 있었던 인물이고 설명하기 쉬우니까 자꾸 하는 거죠. 多くのレムナントの中でよくヨセフの話を話している理由は一番説明しやすいからであります。 또 다윗을 이야기하는 이유가 흔들리지 않았던 이유가 이걸 본 겁니다. またダビデもよく話している理由、ダビデがよく揺れていなかった理由は彼は絶対可能を見たからです。 두 개를 다 봤어요. なので絶対不可能を見ることと 우리는 구원 얻을 수 없습니다. 2つを見なければなりません。 이 신학적으로는 굉장히 중요한 救 말이에요. われません。これは神学的にとても重要な意味です。 요한 칼빈이 말한 대로 인간은 창세기 3장 사건으로 전적으로 부패해버렸다. ジョン・カルビンは言いました。私たち人間は創世記3章以降全面的にも腐敗してしまったってことです。 구원 얻을 수 없다. 絶対に救いられない状態。 구원받을 수 있는 조건도 な 없다. ぜなら救われるための条件が一つもないから。 그게 이 세 가지 얘기입니다. それが今言ってる話。 그래서 하나님이 그리스도를 보내기로 약속하셨다. だからキリストが使わされたのです。 이 은혜를 막을 자 없다. このキリストの恵みを止め 그렇잖아요. る者は誰もいない。 구원받은 자를 그 누구도 그 구원을 바꿀 수 ま 없다. た救われた者は誰一人その救いを変えることができないということです。 성경 전체 얘기. 그래서 여러분들이 안 되는 거 보고 두려워할 필요 없습니다. なので皆さんはうまくいかないことに対してそれが見えたとしても絶対に恐れを 많은 분들이 전도 안 된다고 하더라고요. 어릴 때요. 저는 그 속에서 다 받았어요. 数多くの人々は伝道ができないというふうに話しています。私もそれを見ましたけれども、そのできない 많은 사람들이 능력이 없잖아요. 저는 그 속에서 다 多 받았어요. くの人々は力がない無能な状態。しかしその中に答えがあり 자, ます。 그래서 여러분들이 이 영적인 힘을 얻으면요, 이거는 사람이 잘 알 수 없는 여기에서 오는 굉장한 힘이거든요. そこでこの霊力、霊的な力を受けますと人からは分からない、人はよく分からない部分。 그래서 예수님께서 오직 성령 그랬고요. だからイエス様はただしかし聖霊と言い 그래 ました。 모세를 불러냈을 때도 세 절기 중에서요 오순절이라는 단어가 モ 나왔어요. ーセを持ち上げ、モーセを最初に呼び出した時にも3つの祭りの1つ目 그래서 영적인 힘을 얻으면 진짜로 지력이 생기죠. 霊的な力を得るならば本当に知力が生まれます。 그러면요 우리가 정말로 희망과 소망 언약이 있으면 건강도 회복됩니다. 체력이죠. そして私たちの望みや希望があるならばその時に本当に健康も回復されます。 그래서 경제력, 인력 다 오는 겁니다. だから経済力もそして人力も 여러분이 이 힘을 얻는 축복의 언약이 있기를 바라고요. 이 지금 절대 가능을 보는 포인트입니다. 皆さんも絶対にこのような可能になるポイントを知らなければなりません。このような恵みを必ず今日も授かる 어떻게 하면 되느냐 이 말이에요. じゃあ絶対可能のポイント 자, を 21가지를 보고 見ていきましょう。 정리하겠습니다. 21の内容を持ちまして整理していきたい 자, と思います。 나를 바꾸는 삶이 어떤 겁니까? それじゃあ私を変えるっていう生活っていうのはどういうことなんでしょうか。 이걸 딱 봐야 되는 거죠. 私を変える生活、 아, これは何 절대 か見ていか 가능하구나 なければなりません。これは絶対 나는 可 어떻게 能なんだって 바꿉니까? 절대 가능한 포인트를 봐야 돼요. 私を変えられる生活のポイントから押さえていきましょう。 전국 세계 전도자 여러분 오늘 언약 딱 잡으시고요. 현장을 바꾸는 삶. 全国世界の皆さん、本当に契約を握ってください。今度は現場を変える生活があります。それが 자, 何か 현장을 바꾸는 삶에 포인트가 있다니까요. 現場を変えるためにはそこにポイントがあります。 오늘 여러분 기도하시면서 언약 잡으시고 오늘 기도하시면서 치유되는 시간 되길 바랍니다. 祈りながら契約を握り、祈りながら癒される時間になるように願います。 여러분 살아있는 하나님의 말씀 붙잡고 여러분 속에 있는 모르는 병, 영적인 병 치유되기를 바랍니다. 生きておられる神様の御言葉を握り、そして本当に知らない病気、また皆さんを抑えている全ての病が離れていくよう 자, に願います。 그리고 우리는 미래를 바꾸는 삶이 있어요. それじゃあ私たちは未来を変える生活がありますから、 자, 여기에 포인트가 뭐냐는 その 겁니다. ポイントが何か、それを今日発見していきましょ 가로를 놓치지 마세요. う。じゃあ括弧の中が重要なので押さえていただきます。 하나님께서 括弧の中は 언약을
미리 契 말씀하신 約 겁니다. を予言、契約の予言と書きました。神様は 그에 契 대한 約をあら 성취입니다. かじめ予言されたのです。それに 그래서 갈보리산에서 다 이루었다. なのでカルバリの丘で全てを完了したと言われています。使徒の 그 働き 말을 인용하기 위해서 데오빌로여 내가 먼저 쓴 글에는 その言葉を引用するためにテオピロよ、私が前の章で書き記したっていうふうに言われました。 어떻게 그리스도 믿음으로 구원받습니까? どうやってキリストを信じることによって救われるんですか？ 하나님이 말씀으로 예언하신 겁니다. すでに神様はあらかじめ御言葉を持 그렇죠. って予言 그 された 언약을 の 우리는 で 붙잡고 す。その 믿는 契約 겁니다. を握って信じるっていうことであり 그때 ます。 나를 바꾸는 삶이 일어나. その時私自身が変わる生活っていうもの 뭐 が誕生し 했냐가 ます 아닙니다. 하나님이 약속하셨어요. 何をするかという行いじゃありません。主が最初から約束された 모세야 네 능력으로 나가라가 아닙니다. 내가 너를 인도해 내겠다고 モーセはあなたの 말씀하셨어요. 力によってそこから出ていきなさいではありませんでした。神があなたを 이 導くということ 감람산 です。 언약은 모세 때부터 약속된 언약이에요. オリーブ山の契約というのは使徒の時一章3、モーセの時から約束されていた言葉であります。 요엘 선지자에게 약속된 ヨ 겁니다. エルの預言者によって約束されていた言葉であります。 이 약속이 마가다락방의 성취가 된 この 겁니다. 約束がマルコのタラクパンで成就さ 예, れました。 여러분에게 약속된 거예요. 皆様に約束されていたことなんです。 믿으시길 じゃあこ 바랍니다. の3つを信じて 말씀 믿을 때에 나를 바꾸는 삶이 일어나요. 御言葉を信じるとき私が変えられるその生活が生まれてくるのです。 나는 세계를 변화시킬 능력 없지만은 나와 함께 하시는 그리스도께서는 하실 수가 있는 私 겁니다. が世界を変える力がない。しかし私と共におられるキリストはそれが 자, できる。 우리가 말씀의 약속을 붙잡는다면 반드시 성취되는 일이 私 벌어지게 たちが御 되죠. 言葉の約束を握るならば必ず成就されるっていうことであります。なぜなら約束の御言葉であるから 꼭 です。 기억해야 됩니다. 必ずこちらを記憶していただきたいと思います。 여기서 마가다락방에서 나오는 게 뭐냐면은 천명, 소명, 사명이 나온 こちらマル 거예요. コのタラッパンで出てくること、マルコの奥の間です。ここから出てくることが天命、 그렇죠 証明、使命でありま 자, す。 현장을 어떻게 바꿉니까? それじゃあ今度は現場をどのように変えることができるでし 여러분이 ょうか。 아무리 어려움 당해도 언약 속에 있으면 됩니다. 皆さんがどんなに苦しいことがあるとしてもこの括弧の中は契約の味わい、つま 그러면 り契約 이겨요. の中にいらっしゃるばいい 여러분이 ということです。 아무리 잘난 사람도 언약 속에 있지 않으면 실패자가 ど 되는 んなに 겁니다. 優れた才能のある人だとしても契約の外側にいるままでは失敗する人生になります。 참 신기하죠. 本当に不思議です。 성도님들 가운데도 또 장로님들 중재 중에서도요. 언약을 정확하게 딱 붙잡고 있는 사람들은 전부 응답받아요. 信徒たちの中にまた長老の方々の中にも契約を握っている方々は皆祝福されています。 근데 아무리 큰 인물이라도 언약 정확하게 잡고 있지 않은 사람은요. 반드시 실패되는 걸 けれど 확인할 수 も 있어요. どんなに大きな人でも契約の外にいる人っていうのは失敗してしまうっていうことであります。 오늘 기억해도 여러분 문제 있어도 괜찮아요. 今日皆さん必ず記憶してください。 여러분 병이 있어도 괜찮아요. 大丈夫です。 여러분 언약 속에 大丈夫です 있다면 이기게 되는 な 겁니다. ぜなら契約の中にいらっしゃるならば勝利します。 하나님의 말씀을 이길 자 없어요. なぜなら神の御言葉に打ち勝てられる者は誰一人いない。 나 여호와의 말이니라. 主の言葉である。 말씀은 主の仰せであ 살았고 る。 운동력이 있다. 言葉は生きて力があるっていうふうに 어떻게 言われています。 누립니까? じゃあ契約をどのようにやってい 당연, けばよいでしょうか。 필연, 절대. 当然、必然、絶対 어떻게 思って 누립니까? 味わうこと。 일심, 전심, そ 지속. の味わい方は一心全身持続です。 오직 유일성 た 제창. だ唯一最相 이렇게 나오는 거예요. 그게 사실은 9가지로 보이지만 하나인 これ 겁니다. が9つのように見えるかもしれませんけれども、 그냥 一つの 말씀 脈なん 속에 です 있어라. ただ御言葉の流れの中に乗っていなさい。 여러분이 아무리 상황이 안 좋아도 말씀 속에 있으면 그 말씀은 새천 일을 창조하는 역사가 일어나게 되는 どんなに 겁니다. 自分の事情や状況的に苦しいことがあるとしても、御言葉の中にいるならば、その御言葉は絶対に皆様を導いてくださいます。 하늘과 땅과 바다와 열방이 진동하리라. そしてその御言葉の力は天と地、陸と海、諸国の国々を揺り動かす 5번, ような力となり 6번 ます。 나 여호와의 その 말이니라. ハガイに対して語る時にも5回も6回も主、私の仰せである主の言葉であるというふう 그래서요 に語られています。 여러분이 이게 언약을 잘 붙잡고 기도하는 것만 해도 충분합니다. 설교 듣고 기도 수첩 붙잡고요
전체 메시지 딱 붙잡았어요. そこで皆さんが契約を握るだけで十分です。全体のメッセージを聞いて、説教を聞いて、講談のメッセージを聞いて、そしていること、それで 여러분에게 어려운 거 있어도 괜찮습니다. 皆さん苦しいことがあっても全然構わない。 그 어려움은 큰 기회가 될 なぜなら 겁니다. その苦しみこそが皆さんの大きなチャンスになるからであります。 여러분 병들어 있어도 皆さん 괜찮습니다. が病気になっても構いません。 그렇게 9가지를 보라니까요. なのでこの9つを見ていただきたいと思います。 그러면 자연적으로 보이는 게 뭡니까? そうするとその流れから自然と見えてくる部分があります。 내가 당연히 해야 될 거 보이고 当然にやることが見え 꼭 ます。 해야 될 거 보이고 当然にやることが見えて、 절대 해야 될 게 보여요. 必然的なことが見えて、そして絶対的なことが見えます。 그럼 어떻게 할 것도 없어. 일심 전심 지속하게 돼 있어요. でどうするかっていうことももう見えています。一心全心持続すればい 이게 い。 현장을 바꾸는 こ 삶입니다. れが現場を変える。 드디어 응답 옵니다. 오직 유일성 재창조. そしてとうとう答えが現れます。ただ唯一再創造であります。 단 한 번도 빠짐없이 이렇게 왔습니다. もう一回もこれ以外のことはありません。 여러분 가운데 この通りに答え 나는 ら 왜 れました。 응답이 오지 않을까? 皆さんの中にはどうして私はなかなか答えられないのか 언약 속에 있으면 됩니다. 契約の中にいらっしゃるならば 그 それで十分 응답은 です。 여러분이 만들거나 기다리는 게 아니고 하나님이 주시는 なぜな 겁니다. らその答えっていうのは私たちが作り上げるものではありませんから、神様から与えられるものであるからです。 그러니까 그 시간표도 여러분이 만드는 거 아닙니다. 하나님이 정한 겁니다. そしてその時刻表も皆さんが作るものではなく、神によって定まっているものであります。 어떨 때는요, 아브라함 같은 게 25년 기다렸는데 하나님은 응답을 정확하게 ある 하셨습니다. 時アブラハムは25年も待ちました。その時神様は正確 또 어떤 사람에게는 여러분에게 막 그런 응답 오는 사람이 있는가 하면 어떤 사람에게는 후대에게만 오는 사람도 있어요. 알 수 없습니다. 그건. 自分の一歩一歩の歩み事自体が答えの歩みがあるんですが、ある人は自分が死んだ後に次の世代に子供になって答えられた人 그렇기 때문에 응답 속에 있으려고 하지 말고 언약 속에 な 있으라. ので皆さんは答えの中にいようではなく、契約の中に 여러분 留まることです。 장사꾼이면 응답 속에 있어야 돼요. 皆さんがもし商売をやる人だったら 그렇죠. 答えの中にいなければなりません。 여러분의 사기꾼일 경우 유익 속에 있어야 돼요. 皆さんが詐欺師であるならばいつも 그렇죠. 有益の中にいなければなりません。そうだと思い 그러니까 ます。 교회 가서도 자기가 안 맞아보냐 막 이렇게 합니다. だから教会に行っても自分とはなかなか何か合わないってするといろいろと 요즘은 覚えて 이제 しま 영적 いま 문제 す。 목사님들 설교도 마음대로 못합니다. 왜냐하면 설교가 내하고 맞아야 돼. また最近牧先生の説教のやり方も自分と合わないと葛藤してしまう信徒が多いわけです。自分と合わなきゃならない牧師の先生の説教 정말 が 악한 시대예요. 本当に悪い時代です。悪の 그러니까 時代です。 마지막 때 자기 귀가 가리워서 했잖아요. 자기 귀를 살살 긁어주는 말씀만 들으려고 해요. だから終わりの時代になればなるほど自分の耳に甘い言葉、自分の耳に聞こえやすい言葉だけを探します。そういう説教を 야, 探し 하나님이 뭐라고 말씀하시냐가 아니고 내게 맞는 말씀이 뭐냐 이거예요. 神の言葉が何であるかっていうことじゃなく、自分に合う言葉は何かふうになってしまいまし 아주나쁜겁니다 た。とっても悪です。 언약 속에 있어야 돼요. 契約の中にとどまらなければなりません。 그래서 진짜 승리한 사람 응답 오든 안 오든 상관없습니다. 언약 속에 なの 있는 で 겁니다. 本当に勝利者は 그렇죠. 答えがあるない関係ありません。契約の中に 그걸로 왜 끝이냐? 여러분이 생각하는 것보다 하나님은 엄청난 큰 거를 そ 준비하고 れで 계시기 十分 때문에 なんです。なぜなら神は皆様が想像しているはるかにもう想像もつかない答えを 단 備えておられるから 여러분 です。 IQ가 하나님하고 같으면 괜찮아요. まあしかし皆さんの IQ が神様と同じぐらいのレベルであるんでしたらそれで構いませんけれども、 하나님 IQ 얼마겠습니까? 神の IQ はどうでしょうか。いくらでしょうか。 IQ 神の IQ、 내가 한번 계산해봐. 하나님 私は IQ 計 얼마 算してみ 될까? ました。神の IQ はどれぐらいなんだろうっていうふうに。 창세 전부터 영원까지 神の IQ は創造の前です。この世の元が置かれる前から 곱하기 永遠までです。それ 모든 인간 すべての人間、 곱하기 모든 악한 영 すべての悪霊の友ども、 곱하기 모든 천사 すべての御使い 의 IQ입니다. の IQ なわけです。 그러니까 그 IQ 숫자는 계산할 수가 その 없어요. IQ 測れるでしょうか。測り知れません。 영원입니다. 永遠です。 감히 여러분의 200도 안 되는 IQ를 그거 갖다 붙여가지고 どうやって私たち 대들면 안 돼요. IQ200にもならない IQ で神のことを知ろうとするなんて、それ 그렇죠 は絶対にいけません。そうだと思いますか。 그래서 언약 속에 있는 자. だから契約の中に、契約にあって 그래서 の 진짜 私 언약 たち 속에 있는 사람들은요 죽음마다 두려워야 다녔어요. なので本当の契約の 그렇죠 中にいらっしゃった方は死を 진짜 언약 속에 있는 사람들은 병와도 두려워야 다녔어요. 本当に契約の中にいらっしゃった方っていうのは病気が来ても全く 진짜 恐れはあり 언약 ません 속에 있는 사람들은
병원 그게 세계를 변화시키고 죽음 자체가 세계를 本 변화시키고 当に契約の中にいらっしゃった方は病気によってその人は変わり、病気またその後 스데반이 말을 조금만 돌렸으면 안 죽었어요. 막바로 소화된 거예요. ステパノが言葉をちょっとずらして話したならば多分石打たれて死ななかったかもしれませんけれども 스데반의 그 메시지가 어떤 메시지였는가 하니까요. 역대 복음 막은 모든 교회 지도자들 얘기를 쫙 했어요. ステパノはどんなメッセージをしましたか。歴代代々に福音を打ち止めたすべての指導者たちに関することを述べた。 그리고 너희들이 그리스도를 십자가에 못 そ 박았지 れでいて 않았냐. あなた方がキリストを十字架につけた。 근데 하나님은 그 증거로 약속대로 그리스도를 살리시다. でも神はその証拠通りにキリストは3日目に復活されたってこ 우리 그 とを 증인이다. その証人であるということを語りました。 열받아가지고 이를 갈면서 돌 던지 そした 죽이다. らもう身の回りの人たちは歯ぎしりをしながらもう奮発して憤って 그 そして 스데반이 石を投げました。そこにステパ 근데 ノがいたわけで 이 す。 스데반 죽을 때도 얼굴 천사가 성령 충만했다. でもそのステパノはその死ぬ時にも顔が天使のように本当に聖霊に満たされていたというふうに言われています。 언약 속에 있는 자. 契約にあってのステパノでありました。 현장을 바꿉니다. じゃあ次そのいう方々 미래를 바꾸는 사람이 뭡니까? つまり未来を変える人は誰でしょうか。括弧の中注目すべき括弧の中は契約の 언약의 성취 속에 成 있는 就 자. と書きました。つまり契約の成就の中にいる人は 반드시 未来を変えられます。必ず変え 어느 る。 날 여러분에게 24, 25 영원이라는 말씀이 성취되게 됩니다. ある日皆様に24、25永遠という御言葉が成就されるでしょう。 낙심하지 마세요. 絶対落胆しないでください。 오래된 각인 뿌리 체질이 뒤바뀌게 と 됩니다. っても自分の中で長くなってしまったその刻印で体質が 이게 変わる 그리스도와 함께 죽었다. 그리스도와 함께 십자가에 못 박혔나니. 長くなったすべてのことがキリストと共に十字架につけられて死んでしまった 그래서 새로운 각인 뿌리 체질이 내리기 そこで 시작합니다. 私たちは新しい刻印 자, 이까지 안 됐는데 응답받으려면 되겠어요? じゃあここまで私たちが答えられていないのに答え 그러니까 答えられ 이게 ない 21가지 삶입니다. これ自体がすべて21の生活を 이게 指しています 절대 불가능한 것을 본나지만은 절대 가능한 것을 보았기 때문에 그래서 갈라디아 2장 20절이라는 이 어마어마한 메시지가 바울 통해서 나온 겁니다. これらが私自身は絶対不可能なものですけれども、しかし契約の中にいるから絶対可能だからガラティア書2章20節の告白ができるようになるのです。結論です。 죽은납니다. 結論は死んだ私です。 흑암과 사단과 지옥 배경 속에 살아야 되는 나는 이미 죽은 겁니다. 私たちは暗闇、地獄、サタン、その闇の中にいた私たちはすでに死んでいません。 창세기 3장 사건부터 시작해서 12가지 문제 속에 이미 나는 죽어버렸어요. 또 죽을 이유가 없어요. 12個の問題の中に陥ってしまった私たちはすでに十字架でキリストと共につけられて死んでいません。 그리고 뭡니까? じゃあその後 나는 그냥 나가 아닙니다. 이제는 이 완전히 이 살아난 나라 그 말이에요. 私は普通の私じゃありません。生き返ったです。キリストと共に生きるようになった 그냥 나가 아니고 生 이제 き返った 살아난 私です 납니다. つまり主にあって生きらせてもらえている 그래서 生き返った私となりました。 그리스도와 함께하는 이제는 새로운 나가 된 겁니다. そしてキリストと共に歩む新しい私となったのです。 이게 다른 겁니다. 死んだ私、 이게 갈라디아 2장 生きた私、 20절입니다. 新しくなった私。これがガラ 그래서 ティア書2 지금부터 章20 여러분이 節です。 한 가지만 약간만 보면 돼요. じゃあ今日から皆さんは一つのことだけを若干見ていただけれ 되고 ば 안 良い 되면 と思 이제 います。 조금만 적용시키면 되는 겁니다. 適用です。適用できるできないということは別にして適用してみてください。ちょっとずつ。 그래서 아침에 뭐 우리가 좀 그런 안타까운 기도하면서 그런 얘기를 했죠. まあ朝少し残念な話でもあったんですけれども祈りながらそういう話をし 이래 ました。 보니까 이제 미국을何か 가다 と言います 보니까 と 말이죠. 뭐 이렇게 막 너무 교회가 안 되는 거예요. アメリカにこう行ってみますとやっぱり教会がうまくい 뭐 かな 그냥 い。 그 기다리면 되는데 막 자꾸 문제 오고 시험 들어오고 이렇게. するとそれをまあちょっとそのままほっとおけばよいんですけれどもまた心 그래서 に 이제 なったり 문제 오는 問 것을 題 쟤들 が 갖고 와서 막 얘기하는 で 겁니다. 問題はこういう問題がありますよということをやっぱり報告されるわけです。 그래서 내가 얘기했어요. で私は話しました。 장로님 長老 그 나쁜 사람을 모신 게 아니고 그 목사님이 장로님 교회하고 안 맞는 사람 모신 것 같다. 私が見るに悪い人をあなたの教会にこう来るようにさせたわけではなく長老とはちょっと合わない人がその教会に来たかもしれない。 꼭 한번 목사님께 모실 때는 한국에 있는 분은 내가 잘 아니까 한 번만 얘기해 달라 이랬어요.
でとても重要なところですから、本当に韓国にいらっしゃる牧師先生だったら私はよくわかる人たちだから、 한 번도 얘기 안 하고 목사 3명 쫓아냈어요. こう相談してからこう牧師先生を自分の教会にお招きするのはどうですかっていうことを一度もですね、私に何も相談されたことはありません。3人ぐらいそのアメリカの教会にいてみんな追い出され 그러니까 て 내 しまいまし 자신이 た。 막 전 이게 그리스도 축복 전혀 안 누린 게 적용이 안 되는 거예요. つまり自分自身が全くキリストが適用されていないわけです。 참 안타까워. 여러분 조금만 적용시키면 됩니다. 내가 응답 받고 안 받고 문제가 아니에요. 答えられるられないという問題でもありませんし、本当に適用してみてください、このキリストを。 내가 이 부산에 그 부산중앙교 아주 인재들 모은 게 있어봤잖아요. 私は昔、釜山中央教会にいました。人材ばっかり集まるそんな教会でした。 이게 절대 인도 안 받습니다. 絶対に導きっているものはその教会には存在しません。 교회 안에서도요 훌륭한 분들이라 막 전부 학력 좋고 막 저런 머리가 어디서 나오긴 할지도 머리가 좋아요. 教会の中にいるメンバーを見ますと、みんな学歴も高ければ、そして頭も良い、あんな頭はどこから生まれるのかっていうふうに思うくらいでした。 다섯 나라 말을 막 능통하게 저 도대체 내 뭐가 들었길래 저럴까 싶은 거예요. ある人はもう5カ国ほどもう本当にもうバイリンガルでですね、もうああいう言語はどうやって喋れるんだろうか 그다음에 っていう 이게 思うくらいに 시세가 なり 늘 ました。 바뀌잖아요. でいるといつも 장로님 한 분은 부산대 교수인데 지금 현재 세계 시세 다 알아요. でもっと株と為替とかそういう状況の流れ全部分かっていて、あるその方はプサン大 이게 学の教 서울공대 授だったん 나온 ですけ 분인데 れど 막 も、 거의 천재밖에 없어요. 야, 어떻게 저렇게 천재일까 말이에요. もうソウル 기가 大 찬 学 거예요. もう工業また工大を出たわけですけれど 근데요 も、 하나님의 인도는 절대 안 받아요. でも神様の導きが全くない。 전부 세상 방법으로 해요. だからほとんどはもう自分の 본인이 世の中 모르는 の 거죠. やり方で、本人 그리고 はそれが 일꾼도 分からない。 세워놓으면요 저쪽 일꾼 잘못하는 거 막 비난하고 또 세상 방법 똑같이 있어요. 教会のメンバーの何かのミスがあったら、そのミスをこう指摘して 그래 世の 새 中の 일꾼 やり方で 세우면요 싹 指摘 빠질 した 뻔 いって 일하네요. いうふうに。だから新しい先生がこう来 그게 たら 어째서 서울대학 나온 머리 그 머리밖에 안 되나 みんな 말이에요. メンバーのチェンジ、みんな働かないとか、 그거 싹 그만둬 봐야 안 해. もうだから人が変わるために、指導者が変わるためにまるで政権 그리고 交 막 代のように何もやらない 또 패끼리 막 쫙쫙 이러고 で、またそういう見方、 내가 그 몇 년마다 몇 년을 거라고 있어. 自分の見方、相手の見方とかこうやってですね、派閥が起きたりとか言って、 안타깝대요. それだけの人材が 구원받은 자만 이건 난 모릅니다. 全くの導きがない。救われたかどうかも私は分かりません。 그래서 내가 막 이게 한 번은 이제 거기에서 나왔죠. でその教会を私も 나왔는데 뭐 어찌된 辞めるようにな 심판인지 りま 뭐 したけれども、 집회 모임한테 저를 강사로 또 불렀어요. 네. 또 갔죠 제가. でその教会からはまた次の教会に行くようになったので、で出た後は 가가지고 講師として学ばれるように 얼마나 な 내가 った 안 と 좋은 言っていまし 소리를 た。ま 했어요. たそしたらものすごいことを私は話しました。その教会に行って 여러분들 너무 빈틈이 없어. 성령 역사할 틈이 없다네 이래서요. この教会はあまりにもみんな人材がもうばっかりで、聖霊様が働く隙間があ 금방 り 기분 ません。 나쁩니까? 전도사가 와갖고 말이 부교육자 말이 뭐 시기 때 말이 메시지 나오고 가지 말이지 뭐 기분 나쁜 걸 우려했어요. 私がそんなことを言ってまだ伝道師の時だったので、おそらく教育者が来てあんな 그래 こと 그래 を 인생이 話 다 を 끝나요. するのを聞いて、多分 죽으니까 돈도 필요 없고 하버드도 필요 없고 서울대도 필요 없고 다 필요 없어요. なのでそんな流れで人生終わってしまうので、自分の頭がどうであろうと 교회는 영적 힘 하나도 없고요. 모든 청년들은 전부 육신 영적 다 늘어져. 結局もう霊的にもう無気力のまま、そして教会の青年たちも 모든 후대들은 복음 하나도 없이 세상 것만 계속 배우죠. そして教会の中に福音が全くないので、世的な流れそのまんまが導入されている状態です。 과연 누구의 승리일까요? 果たしてその教会の勝利者は誰でしょう。 여러분이 복음 깨닫는다는 건요 어마어마한 걸 깨달은 거예요. 皆さんが今福音を悟ったっていうことはものすごいこと 그렇죠. を悟っている。 결론 여러분 복음을 정말 적용시켜 버린다면 하나님의 역사는 하나님이 하시는 것이다. 全部 OK です。今まで聞いた内容を結局は適用です。皆さんが 그렇죠. 福音を本当に自分に適用させ 그리고 ている 여러분이 ならば、 이 정말 삶 속의 교회에서 복음 적용시키면 하나님의 놀라운 역사는 시작되는 皆様の 것이다. 私生活の上で教会の中で本当に福音を適用させていくならば、 정말 부탁합니다. 세상 것을 공부하는 이유는 세상 살리려고 하는 거 아닙니까? 그렇죠? 本当に皆さんにお願いしたのは、世の中の勉強するのは世の中 세상 따라가려고 のためであ 합니까? ります。世の中の流れについていくためではありませ 망할 ん。 겁니다. 世についていくなら滅びるでしょう。 학교 가서 공부하는 이유는 세상 살리려고 하는 것이 그거 따라가려고 하는 건 아닙니다. 学校に行って勉強するのは学校を生かすためであって、学校の流れに 그렇죠. 従っていくためではありません。 전도자인 여러분이 언약 잡아서 이제는 시대 살려야 돼요. 교회 살리고 많은 죽어가는 현장 살려내야 되는 伝 겁니다. 道者である皆様は本当にこの契約の流れに沿って多くの死にゆく現場を生かさなければならないっていうことであります。 그 말 속에 이게 포함되어 있습니다.
その言葉の中に今日の内容が全部含まれています。 이게 엄청난 공부를 하고 엄청난 지혜를 가지고 지식 가진 바울이 얘기한 겁니다. ガラティア書2章20節の御言葉、これはものすごい知識があって 나는 이제 勉学に 그리스도와 함께 십자가에 죽었다. 私はキリストと共に十字架につ 진짜 けられま 엄청난 した 메시지입니다. ものすごいメッセージではありませんか。 저 역전의 거지가 나는 모든 것을 배설물로 여긴다 이러면요 웃겠지요. また駅前のホームレスが私は全てをチリアクトだと思いますっていうふうに言ったら誰も聞いてくれないと思います。 당대 최고의 학자가 나는 세상 것 배설물로 여긴다 その 이랬어요. 当時最高の学者であるパウロが私は全てをチリアクトだと思うと言いました。その後の言葉がもっと重要。 그리스도를 아는 지식이 가장 고상함을 キリストを 얘기합니다. 知る知識が一番大きな知識である。 최고의 最高 지식임을 の知 알았다 識が 이거예요. キリストだとそう悟ったの 이때부터 です。 역사 시작되는 この 겁니다. 時からパウロには宮働きが行われました。 진짜 한번 해보시고 간단합니다. 本当に皆さん適用さ 그러면 せてみてください。 제일 힘든 게 簡単です 그거 아닙니까? 이게 지금 진짜 복음 해보면 되는데 복음이 아니라면 나 그거 아주 그대로 있겠죠. 一番辛いのはそれだと思いませんか。福音であれば済むはずなのに福音じゃないから大変なことで 여러분 교회 안에 가면 세 가지 많을 겁니다. 教会の中に行きますと3つのことがあると思います。試み、 시험 드는 일이 많을 겁니다. 教会の中に試みあると思います。もう一つは 문제가 많을 겁니다. 問題数多くあると思います。 또 교회는 여러분 가장 そして教会は 경제 어려움이 많을 겁니다. 経済の問題あると思います。 특히 문제는 사람 때문에 많이 일어납니다. 問題はおそらく人間です。人に 그렇죠. よる問 이 題。 시험 같은 이런 것은 많은 주로 이 교역자나 중위자나 이런 중요한 사람을 통해서 많이 일어납니다. また試みっていうのは重要なメンバーによって生まれるものです。教育者であろうと住職者であろ 이 うと。 경제는 뭡니까? 経済っていうのは何でしょうか。 이 경제는 주로 보면 우리가 숫자가 자꾸 힘이 없으니까 나오는 거죠. やっぱり数字が少ないわけですから、教会の中に。つまり力がないということです。力がないから。 그래서 오직 복음으로 なので、ただ福音で 배려해라. この試みに対しては配慮することです。思いやって、 오직 복음으로 そしてただ福音で 양보해라. 譲ることです。問題を譲る。 오직 복음으로 순위를 福 바꾸라. 音で今度は順位です。優先順位を変えてください。 만약 옳은 거와 사랑 둘 중에 하나를 선택하려면 어느 걸 해야 됩니까? 例えば正しいことと愛、2つのうち1つ選択するとしたらどちらを選択しますか。 옳은 걸 선택해야 됩니까? 사랑을 선택해야 됩니까? 正しいことを選択すべきでしょうか。愛を選択すべきでしょう 어느 か。 걸 선택해야 됩니까? 皆さんどちらを選択しますか。 사랑을 선택해야 됩니다. 愛を選択しなければなり 그렇죠. ませ 그게 ん。 복음입니다. それが福音です。 그렇기 때문에요. 여러분 이런 답 가지고 적용시키면 여러분 앞에 엄청난 응답문들이 열리기 시작하면 확실합니다. こういう答えを持って適用していきますと、ものすごい門が開かれ、皆さんに勝利するようになるでしょ 예. 100년 응답이 내리기 시작합니다. う。100年分の答えが皆さんに注がれると思います。 여러분이 자신과 현장 교회 살리는 주역되기를 주 예수 이름으로 축복합니다. 皆様と現場、そして教会を生かす主役となりますように、主の皆でまた 오늘 祝福しよう 해외에서 としたい 오신 と思い 분들은 ます。 여러분 국가 현장 살리는 주역 되시기를 주의 이름으로 特に 축복합니다. 海外からまた日本でまたこのメッセージ聞かれているすべての現場に 너무 간단해요. 증거는 아직 남아있기 때문에 여러분들은 기다리시면 皆 됩니다. 様証拠というのはまだまだたくさん残っていますから、皆さん待っていていただきたいと思います。お祈 기도하겠습니다. りします。 하나님 감사를 神様 드립니다. 感謝します。 증인으로 부르심을 감사드립니다. 証人としてこのように呼んでくださったことを 이제 本当に感謝します。 남아있는 시간이 더 これ 중요합니다. からは残りの人生、残りの時間が 이제 もっと重要です 모든 분들을 전도자로 쓰게 사임받게 こちらに 해주옵소서. すべての方々が伝道者として用いられます。 정말 복음이 증거되게 本 해주옵소서. 当に福音が伝わっていきます。 복음이 적용되게 해 주시옵소서. 福音が適用されま 그래서 す。 하나님의 큰 약속문은 전도자들이 되게 そ 하옵소서. の大きな働きを見ることのできる伝道者 주 となります 예수 ように。 그리스도 이름으로 主イエスキリストの皆によ 기도하옵나이다. ってお祈りします。 아멘. アーメン。